మావా నేనైతే కొన్ని వీడియోస్ తీసుకొచ్చిన వాటికొచ్చిన ఫన్నీ కామెంట్స్ అయితే చదువుదాం. సో, ఈ వీడియో అయితే జస్ట్ ఫన్ కోసమే చేసిన. ఎవరు తప్పుగా అనుకోవద్దు. లాస్ట్ వరకు అయితే చూడండి. ఓకే. ఇక మొదలెడదామా? నీ యవ్వ నేను పక్షపాతం వచ్చిందనుకున్నా. ఏంటి బ్రో అంత మాట అన్నావు? ఎవరే నువ్వు గ్రహాంతవాసి కప్పలా ఉన్నావు. నువ్వు అట్ట పెదవు కొరుకుతుంటే అక్క పురుగుల ముందు తాగి చచ్చిపోవాలనిపిస్తుంది. ఏంట్రా ఒక పెదవు కర్నూలుకి వెళ్ళింటే ఇంకో పెదవు చిత్తూరుకి వెళ్ళింది. అరే ఎవరైనా హాస్పిటల్కి తీసుకువెళ్ళనరా, మూర్ఛ రోగం వచ్చినట్టుంది. ఏం ఫీల్ ఉంది మామ కామెంట్స్లో? ఏం ఫీల్ ఉండదు మామయ్య. నాకు కూడా అదే డౌట్, ఎందుకు పుట్టిందని. పుట్టి సావ మింగుతుంది. ఏంటి బ్రో అంత మాట అన్నావు? మొక్కలు నాయం వస్తుంది, పారిపోండి రోయ్. కొండ ముచ్చితో డ్యాన్స్ ఏంది భయ నీకు? జానీ మాస్టర్ దగ్గరికి వెళ్ళు, బాగా నేర్పిస్తాడు. సరిపోయింది. హీరో విలన్ కొట్టుకుని కమెడీని చంపేసినట్టు నా మీద పడతారేంటి వీళ్ళు? అరే ఎవర్రా, నీకేం పోయే కాలం రా, దాన్ని తగులుకున్నావు. ఎన్నెన్నో అనుకుంటాం, అన్ని జరుగుతాయి ఏమిటి? దాని అవతారం చూసి మీరు ఎలా డ్యాన్స్ చేస్తారు భయ? తొండకి చీర కట్టినట్టుంది. పెద్ద మాట అన్నాడు సరాడు. అక్కడికెళ్ళి నమాజ్ చేసుకోకుండా ఇక్కడికి వచ్చి తమాష్ చేస్తున్నారు. ఇతను ఎవరు, రైతు బిడ్డలా ఉన్నాడే. డబుల్ యాక్షన్. ఏంటి ఆ బిత్తర చూపులు? దర్గాలో భయపడి పారిపోయి ఇక్కడ ధైర్యంగా మాట్లాడుతున్నాడు ఏంటని చూస్తున్నారా? గొజ్జా బిడ్డరా నువ్వు. అందగొట్టిన కొడుకు నమ్మరా? ఇన్ని రోజులకు వీడికి సెట్ అయ్యే క్యారెక్టర్ చేశాడు. ఏంటి బ్రో అంత మాట అన్నావు? అరే మీ చెల్లి కాటుకు మొత్తం అయిపోగొట్టావు కదరా, తన స్కూల్ నుంచి వచ్చాక ఉంటుంది నీకు. ఈ తిక్కప్పు కూడా ఎలా రా బిగ్ బాస్ విన్నర్ అయ్యాడు. పెద్ద సమస్య వచ్చి పడిందే. నీకు మేకప్ అవసరం లేదురా, నిన్ను చూడగానే తెలిసిపోతుంది నువ్వు తేడాగాడివని. అదంతా అప్పుడండి, ఇప్పుడు నేను మారిపోయానండి. నీ అడుగు అడుగునా తోడుంటా, నాతో వస్తావా? పాడుతా తీయగా, నో పాడుతా పుల్లగా. ఏడడుగులింక నన్ను నడిపిస్తే నీతో వస్తానే. వామ్మో వీడు మళ్ళీ వచ్చాడు రోయ్. దొడ్డికి పోయినప్పుడు రీల్స్ తీస్తున్నావారా బోసిడికి? ఎప్పుడు చూసినా చెట్లలోనే ఉంటావు. ఎవరురా నువ్వు? ఇంత టాలెంటెడ్ ఉన్నావు. నేను చచ్చిపోతే బ్రో ఇంకా. ఏం బ్రో గర్ల్స్ పైన అంత కోపమా? మొహం పగిలిపోద్ది. నాతో వస్తావా? నో నో నో, నేను రాను దెంగేయ్.